జై శ్రీకృష్ణమ్మా, నిన్న మీకు మీ ఎమ్మెల్యే జై నాగేశ్వర రెడ్డి గారు 5 లక్షలు డొనేషన్ ఇస్తారని చెప్పాను కదా మైక్లో, గుర్తుందా? నేను మాట్లాడాను, 11 లక్షలు డొనేషన్ ఇస్తున్నారు. ఎందుకంటే చాలా ఖర్చులు ఎక్కువ ఉన్నాయంటే స్వామీజీ నేను 11 లక్షలు ఇస్తానండి అని చెప్పాను. ఎంత? 11 లక్షలు డొనేషన్ ఇస్తా ఉన్నారు. అలాగే ఎవరైనా వస్తే ఇవ్వగలిగినప్పుడు 100 రూపాయలు ఇవ్వగలిగినప్పుడు ఇంకో 10 రూపాయలు ఇవ్వగలుగుతారేమో అడుగుతున్నాం. ఎందుకంటే పెద్దది యాగం. మరలా మీరు ఇటువంటిది చేద్దామనుకుంటే మంచిది. ఇలా ఇద్దాం అనుకునే ఇటువంటి అనంతమైనటువంటి మంచి అవకాశం రాదు. ఎక్కడెక్కడి నుంచో తీసుకొచ్చి డొనేషన్స్ రాపిస్తారు. అదేవో డీకొండ, కొల్లాపల్లి, డీకోటకొండ గ్రామం, కొల్లాపల్లి వెంకటేశ్వర